나 이쁜 척하면 재수 없지. 근데 나도 진짜 곤란하다. 나는 예쁜 척하는 게 아니라 그냥 예쁘게 태어난 건데. 나 여자 칠 수 있다. 그거를 남들이 막 이쁜 척하는 거라고 보니까는 애라도 심도도. 곤란하다. 나 예쁜 척하니까 재수 없지. 목소리가 이상해. 곤란하다. 그렇게 태어난 건데. 콘서트 빨리 하고 싶다. 그냥 놀고 싶다. 그냥 놀고 싶다. 너무 좋아. 진짜 놀고 싶다. 그냥 놀고 싶다. 그냥 놀고 싶다. 아멘